మీరు ఎప్పుడైనా గమనించారా? ట్రైన్ యొక్క ఆఖరి బోగి వెనకాల ఎక్స్ అనే సింబల్ ఎందుకు ఉంటుందో అని? అసలు ఎక్స్ సింబల్ ఎందుకు ఉంటుందో తెలుసుకుందాం. ఎక్స్ అనేది సింబల్ మాత్రమే కాదండి, అదొక సంకేతం. రైలు బోగీల్లో చివరిదని అర్థం. ఇంకా మీరు గమనించినట్లయితే ఎక్స్ సింబల్తో పాటు ఎల్వి అని చిన్న బోర్డు కూడా కనిపిస్తుంది. ఎల్వి అంటే లాస్ట్ వెహికల్ అని అర్థం. వాటితో పాటు ఒక రెడ్ లైట్ కూడా ఉంటుంది. ఇవన్నీ ట్రైన్ యొక్క ఆఖరి బోగి సంకేతాలు. రాత్రి వేళల్లో లైటు మరియు పగలి వేళల్లో ఎక్స్ మార్క్ ఇవన్నీ తేలిగ్గా గమనించే సంకేతాలు. ఈ సంకేతాల్లో ఏ ఒక్కటి లేకపోయినా ఆ రైలు పూర్తి బోగీలతో కాకుండా సగం బోగీలతోనే నడుస్తుందని అర్థం. కీబోర్డ్లో కీస్ వరుసగా ఎందుకుండవో మీ అందరికీ సందేహం వచ్చే ఉంటుంది. మొదటిలో టైప్ రైటర్స్ ఉన్నప్పుడు అన్ని లెటర్స్ ఆల్ఫాబెటిక్ ఆర్డర్లో ఏ నుంచి జెడ్ వరకు ఉండేవి. అయితే ఫాస్ట్గా టైప్ చేయడం వలన టైప్ రైటర్స్లో ఒక కీ మరొక కీకి తగలడం వలన కీస్ అన్నీ స్ట్రక్ అయ్యేవి. దానితో క్రిస్టోఫర్ లార్టిన్ షోల్స్ అనే అమెరికన్ సైంటిస్ట్ 1870లో క్వర్టీ కీబోర్డ్ని తయారు చేశారు. దాని వలన కీస్ అన్నీ స్ట్రక్ అవ్వడం తగ్గింది. మీరు గమనించినట్లయితే కీబోర్డ్లో మొదటి రోలో 6 లెటర్లు క్వర్టీ అని ఉంటుంది. అందుకని దీన్ని క్వర్టీ కీబోర్డ్ అని అంటారు.